హాయ్ గాయ్స్, ఎమర్జెన్సీ అలారం ఇది లేజర్ లైట్లో రెడీ చేసేది. ఇదేమంటే నీకు ఎట్లా కావాలో అట్లా డిజైన్ చేసుకోవచ్చు. బట్ చూపిస్తానేది ఏమంటే ఎట్లా చేసుకోవచ్చును ఇది. అంటే లేజర్ లైట్ దానికి డైరెక్ట్ పడుతుంది, అంటే ఈ పక్కన ఇంకా పక్కకి పడే లైట్ మనకి మొబైల్లో కంపల్సరీ చేయలేదు. దాన్ని ఇంకో ఎవరన్నా కానీ సడన్గా దూరిని అనుకో దానికి లైటింగ్ అనేది పడుకొని ఉండేవాడు వాడు ఏమవుతుందంటే హారన్ సౌండ్ వస్తుంది. బ్రదర్ అనేది చూపిస్తాను లాస్ట్లో. అది దీనికి ఏం కావాలంటే 3.7 బ్యాటరీ ఒకటి, BC547 ఒకటి, 2.2K అవుతుంది, లేదంటే 100K అయినా అవుతుంది. రెంట్లో ఏది కావాలో వేసుకోవచ్చు. బ్రజర్ ఒకటి, అట్లా LDR ఒకటి, LDR అని వస్తుంది. అది ఉంటేనే మనకు పనిచేసేది, లేకుంటే వర్కింగ్ అయ్యలేదు. ఎట్ల వరకు అయితేనే ఇప్పుడు వీడియో చూపిస్తా చూడండి. ఆ పక్కల సౌండ్ అంతా వస్తుంది. ఇప్పుడు నేను ఏళ్ళు పెడుతుంది చూడండి, అదే టైప్ మనిషి దూరితేనే సౌండ్.